ดนตรีพื้นบ้านและซอพื้นเมืองของจังหวัดเชียงใหม่กำลังจะถูกลบเลือนหายไปค่ะ เพื่อเป็นการสืบทอดศิลปะวัฒนธรรมเหล่านี้เอาไว้ พ่อครูบุญศรีรัตนัง จึงได้ก่อตั้งศูนย์สืบสานภูมิปัญญาล้านนาขึ้นค่ะ เพื่อที่จะให้เยาวชนได้เข้ามาเรียนรู้ แล้วก็สืบทอดศิลปะเหล่านี้เอาไว้ต่อไปค่ะ แล้วก็มีเยาวชนมากมายเลยทีเดียวค่ะ ที่ให้ความสนใจกับศูนย์การเรียนรู้แห่งนี้ จะเป็นอย่างไรบ้างนั้น ติดตามได้จากช่วงของศิลปะวัฒนธรรมค่ะ สวัสดีเจ้า วันนี้น้องน้ำตาลจะพาท่านผู้ชมไปผ่อกลุ่มเยาวชนตี้มาเฮียนดนตรีพื้นบ้านและก็เฮียนซอพื้นเมือง ตี้ศูนย์สืบสานฮอยล้านนาภูมิปัญญาท้องถิ่น บ้านป้อบุญศรีรัตนัง ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ บ้านหนองเต่าคำ กำเดียวตวยน้องน้ำตาลไปผ่อกั๋นเลยนะเจ้า เจ้า ป้อครูเจ้า น้องน้ำตาลใค่ฮู้ว่า เฮาตั้งศูนย์สืบสานฮอยล้านนาขึ้นมาเพื่ออะหยังกาเจ้า ป้อได้ตั้งศูนย์ขึ้นมาเพื่อสืบสานวัฒนธรรมในก๋านดีดสีปี่เป่าของปี้น้องจาวล้านนา บ่หื้อมันได้สูญหาย จ้วยกั๋นสืบสานไปเป๋นท่อน เป๋นอายุคนไป หื้อมันอยู่กู้กับปี้น้องล้านนาของเฮาตลอดกาลครับ หน้าป้อเจ้ามีคนมาเฮียนนักก่อ ก็ต๋อนนี้มีลูกหลาน และมีเยาวชนในตำบลป่าไผ่ ตำบลหนองหาน แล้วก็ในอำเภอสันทรายนะ หื้อความสนใจ๋ปอสมควร ต๋อนนี้ตี้มาเฮียนกับป้อนี้ก็รวมตึงแม่ญิงป้อจายแล้ว มี 227 คนนะ ป้อสำรวจ 2-3 วันตี้ผ่านมาบ่ ความนิยมของเพลงซอ ตะก่อนกับบ่าเดี่ยวนี้เป๋นจาใดพ่องเจ้า ละอ่อนตี้มาเฮียนนี้มันจะมีหลายรุ่นนะครับ รุ่นนี้ก็จะเป๋นรุ่นตี้ได้สามสี่เพลงแล้วนะ ตี้เข้ามาเฮียน แล้วก็เริ่มจะตั้งกั๋นเป๋นวง เป๋นวงน้อยๆ ขึ้นมาแล้ว แล้วก็รุ่นนี้ก่ำลังเริ่มจับ จะเริ่มจับสะล้อ จับซึง แล้วจะมีหลายรุ่น ถ้ารุ่นปู๊นนี่เป๋นรุ่นมาใหม่ อันนั้นจะบ่ฮู้เรื่องหยังเตื้อ ต้องเอามาท่องโน้ตก่อนนะ โดเรมีฟาซอล และส่วนมากยิ่งใหญ่ก็เป๋นปี้สอนน้อง ใจ๊เอาปี้สอนน้องครับนะ รุ่นใหญ่ตี้เป๋นแล้วก็เอามาสอนน้องต่อ อย่างนี้ก็เป๋นรุ่นปี้ ใหญ่แล้วเฮาก็เอามาสอนน้องต่อ นี่ก็เป๋นรุ่นปี้นะครับ เฮาก็ใจ๊สืบทอดแบบว่าเอาปี้สอนน้องนะ เฮาเอาใจ๋ เอาใจ๋เถิงใจ๋ เอาปี้สอนน้อง สืบสานกั๋นไปนะครับนะ เจ้า ตะกี้เฮาก็ไปฮับฟังป้อครูบุญศรีรัตนังกั๋นแล้ว กำเดียวเฮามาฮับฟังความคิดเห็นของกลุ่มเยาวชนตี้มาเฮียนตี้นี่กั๋นนะเจ้า ออม เยียะหยังตั๋วเถิงกึ๊ดตี้อยากจะมาเฮียนตี้นี่กา เพราะว่าเปิ้นอยากมาเฮียนซอ แหมอย่างป้อแม่เปิ้นก็สนับสนุน แล้วก็ใจ๊เวลาว่างหื้อเกิดประโยชน์ แล้วเปิ้นบ่อยากหื้อมันสูญหายไป แล้วตั๋วมาเฮียนตี้นี่เมินหรือยัง เกือบปี๋ละ แล้วตั๋วมาเฮียนนี่เฮียนวันไหนพ่อง มาเฮียนวันเสาร์ กลุ่มเยาวชนเฮาจะใจ๊เวลาว่างหื้อเกิดประโยชน์แล้ว เฮายังได้อนุรักษ์สืบสานวัฒนธรรมดนตรีพื้นบ้าน แล้วก็ซอพื้นเมืองหื้อคงอยู่ตลอดไป สำหรับวันนี้น้องน้ำตาลก็ขอลาท่านผู้ชมไปก่อน สวัสดีเจ้า เป๋นหยังก็ค่อยอู้ บ่ต้องอู้เร็ว ต้องเอาใหม่ เอา หนึ่ง